আমার ফুড়িরে একটা দামান তুকাইয়া দেও, আমি বিয়া দিমু। আমার একটা সুন্নত আমি আদায় করতাম, আমারে সাহায্য করো। যে মায়ে রিকোয়েস্ট করছইন, আপনারা যদি ইলা কুনু মানুষ থাকে, কারণ যদি একটা প্রশ্ন থাকতেও পারে, না থাকতেও পারে, কারণ এই দুনিয়াত যদি আল্লায় মানুষ জন্ম দিছে, তো মানুষর জন্ম দিবার 6 মাস আগে তার খানি এই দুনিয়াত ফাটাইছে। নিশ্চয় একজন মানুষ যদি দিছে, তার জুড়িও এই দুনিয়াত ফাটাইছে। গতিকে মায়ে সুন্নত আদায় করতা, যেন ফুড়িরে বিয়া দিতা। যদি কুনু ভাইয়াইন অকলে এরকম কুনু কারণে থাকো, আপনারা যোগাযোগ করউক্কা, কন্ট্যাক্ট করউক্কা। আমি যোগাযোগ নাম্বার দিমু, লইয়া আইমু লাগলে। আমরা ইতার বইন মনো করিয়া থুড়া হেল্প করতায়, চাইতায়, দিতায় থুড়া। কিতা কইবায়, আপনার ফুড়ির ওই অবস্থা দেখিয়া নিজর বড় দুখ লাগছে। আর আশা করি যে ভাই অকলে চাইরা তারাও থুড়া হেল্প করবা। কিতা কইবায়? আমার আতুর ফুড়ির বাপ নাই, ও গুতার লইয়ার বা মানষর ঘরো রইয়ার। আমার আতুর ফুড়ি গুরে আপনাইনতে সহায় করতা, আপনাইনতে সবে। সহায় করতা। অ্যাকাউন্ট নাম্বার আছে তানোর? অ্যাকাউন্ট নম্বর আছে আমার ফুড়ির, অ্যাকাউন্ট নম্বর। আমার ফুড়িরে সহায় করতা, যে যেলা পারইন। আমি মানষর আইত কতদিন আর কাম করি খাওয়াইমু? আমিও অলা বুড়া অই গেছি গিয়া, আমারও দর ধরি লাইছে নে। আমারও ফুড়িগু লইয়া আমি বউত কষ্ট করি আর দেবা। কিতা কইবায় তুমি? তাইন্তর লাগি দোয়া করমু নমাজ পড়িয়া, আল্লায় জানি বালা রাখতা, সারারে সুখে শান্তিয়ে থাকতা। আপনাইনতে দিতায় থুড়া মায়া করতায়। তোমার বয়স কত অইছে? বয়স 25 বছর। 25 বছর। পড়িছো নি তুমি? জি না। একবারও পড়িছো না? না। তোমার মনো আশা নাই নি বুলে পড়িতাম? পড়িতাম, পড়তে পারলে তো পড়িলাম অনে, যাইতে পারি না, আত নাই, পাও নাই, যাইতাম কিলা, পড়িতাম কিলা, মায়ে মানষর বাড়িত কাম কাজ কররা। কররা। এই দুঃখর সময় কেউ যদি তোমারে পয়সা দিয়া হেল্প করে, তারারে কিতা কইতে চাইবায়? কিতা কইমু, দোয়া করমু, আল্লায় বালা রাখতা সারারও। মার বউত কষ্ট, মানষর বাড়িত কাম কররা। মানষর বাড়িত মায়ে কাম কররা। আমরা বউত জাগাত দেখছি, আতুর কুল্লা ফুড়িন্তরে, আতুর কুনু ফুয়াইন্তরে বিয়া দেইন। গতিকে যদি কুনু ইলা কুনু ফুয়াইন বারো অয় বা কেউ থাকইন ভিডিওর জরিয়তে, কারণ বারো তো 150 কোটি মানুষ, ইলা আমি বউত উদাহরণ দেখছি, একটা আতুর ফুড়ি বিকলাঙ্গ আর একটা বিকলাঙ্গ ফুড়ির লগে বিয়া অইছে। আর ফুড়িরে ইলা কেউ নেয় বা রাইজরে চাইয়া কিতা কইবায়? জি অয়, আমি দিমু। আমার ফরজ একটা, আমার আদায় করা লাগে। আদায় করা। আমি দিমু, অলা পাইলে, সুবিধা পাইলে। ফুড়ির বয়স? বয়স 25 বছর। 25 অইছে। জি। দিবায়, কুনু অসুবিধা নাই? না, কুনু অসুবিধা নাই। কিতা কইতে চাইবা, কই? ও, আমার ফুড়ির 25 বছর বয়স অইছে। অলা পাইলে আমি দিমু। বিয়া দিবা? আমার ফুড়ি বিয়া দিমু আমি। যে নেইন যেলা মঞ্জুর তারারে দিবা? অয়, দিমু। সারারে অনুরোধ করিয়ার, সারারে কইয়ার, বাপ ভাই অকল, আমার ফুড়িরে সহায় করইন জানি আপনে, আমার ফুড়িরে একটা দামান তুকাইয়া দেও, আমি বিয়া দিমু। আমার এক রিকোয়েস্ট করছইন আপনারা যদি ইলা কুনু মানুষ থাকে, কারণ যদি একটা প্রশ্ন থাকতেও পারে, না থাকতেও পারে, কারণ এই দুনিয়াত যদি আল্লায় মানুষ জন্ম দিছে, তো মানষর জন্ম দিবার 6 মাস আগে তার খানি এই দুনিয়াত ফাটাইছে। নিশ্চয় একজন মানুষ যদি দিছে, তার জুড়িও এই দুনিয়াত ফাটাইছে। বিয়া দিতা, যদি কুনু ভাইয়াইন অকলে এরকম কুনু কারণে থাকো, আপনারা যোগাযোগ করউক্কা, কন্ট্যাক্ট করউক্কা। আমি যোগাযোগ নাম্বার দিমু, লইয়া আইমু লাগলে আপনারা ফর্মালি যেলা মাতা লাগে মাততে পারবা। কারণ এগু হয়তো তোমার আমার লাগি, নরমালি ভাবিয়ার ভাই অকল, সুন্নত একটা বস্তু বহুত বড়, আর যেটা মায়ে আদায় করতা চাইরা। গতিকে সারার গেছে রিকোয়েস্ট করমু ভিডিওটা শেয়ার করবা, আর এই ফুড়িটারে আনোয়ারা বেগমর অ্যাকাউন্ট নাম্বার আছে, থুড়া অইলে থুড়া হেল্প করি যাইবা, নাইলে ভিডিওটা শেয়ার করবা। মানবতার খাতিরত অত্যন্ত জরুরি এই ভিডিওটা বানাইছি, আশা করি বউত মানষে চাইবা আর শেয়ার করবা।